హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ మహిరా అఫీషియల్స్. అందరూ బాగున్నారా ఫ్రెండ్స్? ఈరోజు వచ్చేసి వ్లాగ్ ఏంటంటే మా బావి దగ్గరికి వచ్చానండి. చిన్న వర్క్ ఉండి మేము మొన్న తోట పెట్టినాము. చెట్లు నిన్న గుంటు కొడితే చెట్ల మీద మట్టి పడేసి కమ్ముకపోయింది అన్నట్టు. చెట్లు లావడదాం అనేసి వచ్చినాం, చిన్న వర్క్ ఉంటే. అలాగే మా ఊర్లో ఈవినింగ్ టైం వెదర్ మీకు చూపించాలనిపించి నేను వీడియో స్టార్ట్ చేశానండి. చాలా బాగుంది ఈవినింగ్ టైం వెదర్ అయితే. చూడండి, అరే చూపించాను కదా మా పత్తి విత్తనాలు పెట్టిన రోజు చూపించాను. పత్తి మొలకలు కొంచెం పెరిగాయి అని కూడా చెప్పాను మరొక వీడియోలో. చూడండి ఎలా ఉంది మా ఊరు వాతావరణం సారీ. మా బావిలో చూడండి, నీళ్ళు చాలా నిండుగా వచ్చినాయి మొన్న వర్షాలకి. పైనకున్నాయి వాటర్. పైన జామ చెట్టు, దీనిపైన బర్డ్స్ సౌండ్ వినిపిస్తుంది కదా మీకు వీడియోలో. సో ఫ్రెండ్స్, ఇదిగో ఇక్కడ కనిపిస్తుంది కదా, ఇటు సైడ్కి హుజరాబాద్ రోడ్ అండి. హుజరాబాద్ సైడ్కి వెళ్ళే మెయిన్ రోడ్ అటు. కొంచెం హుజరాబాద్ మెయిన్ రోడ్ సైడ్కే ఉంటుంది మా వ్యవసాయం, మా భూములు. మా ఊరు వాతావరణం మీకు నచ్చినట్లయితే, అలాగే నేను పెట్టిన వీడియో ఏమైనా మిస్టేక్స్ ఉంటే సారీ అండి. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఎలా ఉంది, బాగుందా బాగాలేదా, మీకు ఎలాంటి వీడియోస్ పెట్టాలి అనేది కూడా నాకు కామెంట్ చేయండి ఫ్రెండ్స్, ఓకేనా? అలాగే ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. నా ఛానల్ని సపోర్ట్ చేయండి, ఓకేనా? ఇక చూస్తున్నారుగా రోడ్డు పైన ఇగో లారీ వెళ్తుంది, వెహికల్స్ వెళ్తున్నాయి. మెయిన్ రోడ్ అని చెప్పాను కదా, ఇదిగో ఇక్కడ లారీ వెళ్తుంది చూడండి. మెయిన్ రోడ్ కొంచెం మెయిన్ రోడ్కి దగ్గర ఉంటుంది. ఇక్కడ కాటన్ మిల్ అండి, అక్కడ బ్లూ కలర్లో కనిపిస్తుంది కదా, బ్లూ అండ్ వైట్లో కాటన్ పత్తి మిల్లు. చాలా బాగుంటుందండి మా ఊరు వాతావరణం అయితే, ఓకేనా ఫ్రెండ్స్? ఇదండి వీడియో. ఐ హోప్ మీకు నచ్చుతుందని అనుకుంటున్నాను. నేచర్ బ్లాగ్ అండి. లైక్ చేయండి, ఏమైనా మిస్టేక్స్ ఉంటే ఏమనుకోకండి, ఓకేనా? థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ లేటర్. మరొక వీడియోతో మళ్ళీ కలుసుకుందాం. బాయ్ ఫ్రెండ్స్.